จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋า ในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยการสถานีวิทยุแห่งนี้ น้อมเกณฑ์เวรถวายเวลา เพื่อญาติโยมสาธุชนนำไปเป๋นข้อเตือนจิตสะกิดใจ๋ในก๋านดำเนินชีวิต ทุกๆ เมื่อค่ำยามคืนของวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส 19 นาฬิกา 20 นาที หรือทุ่ม 20 นาทีเป๋นต้นไป เถิง 2 ทุ่ม วันนี้ปะกั๋นก็เป๋นวันจันทร์ตี้ 16 ญาติโยมก็คงจะได้ไปปฏิบัติหน้าตี้ ปิ๊กเถิงบ้านเถิงจอง เถิงหอเถิงเฮือน กิ๋นข้าวน้ำจ้ำข้าวแลงกั๋นเป๋นส่วนมาก และวันนี้เป๋นวันศีล เป๋นวันพระ ก็ฟังธรรมะตางสถานีวิทยุหลายสถานี คลื่น 96 ดอยสุเตพก็เวลาทุ่มเกิ่งเป๋นต้นไป ก็จะมีก๋านทำวัตรสวดมนต์ 2 ทุ่มก็จะมีก๋านฟังพระธรรมเตสนา ค่ำคืนวันนี้ก็ท่านพระครูธีรสุตพจน์เนาะ ท่านพระมหาสง่าด็อกเตอร์ เจ้าคณะตำบลสุเทพ เจ้าอาวาสวัดฝาลาด อนาคามี เป๋นองค์แสดงพระธรรมเตสนา แต่ละคืน แต่ละคืนวันพระ ญาติโยมก็ฟังกั๋นไปเนาะ เพื่อจะได้รวบรวมจตุปัจจัย เป๋นก้าบูรณะกุฏิ หรือเป๋นบูรณะสถานตี้เผยแผ่ธรรมตี้หอคำหลวง ของอำเภอเมืองเจียงใหม่นะ กวงพญามังรายนะ เป๋นอาคารตี้จะได้เป๋นสถานตี้เผยแผ่ธรรมของหน่วยเผยแผ่ธรรมคณะสงฆ์ภาค 7 โดยก๋านดูแลมูลนิธิพระครูบายางกวง สามัคคีก๋านกุศล ส่วนคลื่น 104 เฮานี้ก็สามารถฟังกั๋นได้เรื่อยๆ ครูบาอาจ๋ารย์ตี้คลื่น 96 ก็จะได้ไปร่วมกั๋นทำหั้นทำนี่ต๋ามตี้เฮามีความพร้อม ค่ำคืนวันนี้เป๋นวันศีลวันพระ ต้านตังหลายก็ทราบกั๋นดี วันศีลวันพระวันสำคัญ เฮาต้านตังหลายต่างก็บ่ได้ละจารีตฮีตฮอย อาจจะไปวัดกั๋นต๋อนเจ๊า วัดใก้บ้าน หรืออาจจะบ่ได้ไปวัด อาจจะใส่บาตรกั๋นอะหยังต่ออะหยังตี้เปิ้นได้ตกลงกั๋นไว้ ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นแล้วแต่นโยบายของแต่ละท้องที่ท้องถิ่น เพื่อความเป๋นระเบียบเรียบร้อยของก๋านปฏิบัติภาระธุระต่างๆ นานา สิ่งต่างๆ เหล่านี้เกิดขึ้นกับหมู่ กับคณะ ความเรียบร้อย ความเหมาะสม ก็จะนำมาซึ่งสิ่งตี้ดีตี้งาม เพราะฉะนั้นวันศีลวันพระเฮาก็บ่ละกั๋น เปิ้นบอกว่าวันนี้วันศีลกิ๋นตานอย่าละ ยึดเอาตางพระชำระจิตใจ๋ กำสอนพุทธเจ้าพิสุทธิ์ผ่องใส จักหาอันใดมาเพียบเทียมได้ น้อมนำกำสอนของพระตี้ไหว้ หื้อได้นำไปปฏิบัติ กิเลสตั๋วหนาปากั๋นก๋ำจัด อย่าหื้อมันป้อสันดาน วันจันทร์วันนี้หื้อมีสุขสาด อย่าละกิ๋นตาน หื้อได้หมั่นสร้าง หื้อได้หมั่นสร้าง อันนี้ก็เป๋นส่วนนึ่ง ฟังข่าวโควิด คิดหนักเหมือนกั๋น เพิ่มมาตึงวัน ก๋านเจ็บป่วยไข้ เปิ้นห้ามบอกหยัง หื้อหมู่เฮาได้ปฏิบัติไปอย่าละ เฮาจ้างลืมตั๋วมัวประมาทะ สุมหัวพร้อมหน้าร่วมวง ยกแก้วจนจ๊างนั่งล้อมขี่หงส์ จ๋ำนวนก็คงมากมายเพิ่มขึ้น เปื้อฮู้ปอวาย นั่งไห้สะอื้น ยากจักเอาคืนปี้น้องเฮา ถ้าเฮาทำต๋ามดั่งเปิ้นขอร้อง จวนกั๋นปกป้องจักดี เรื่องจักลามลุกไปคงบ่มี ถ้าหมู่เฮามีวิธีจ้วยกั๋นแก้ วิธีจ้วยกั๋นแก้ อันนี้ถือว่าเป๋นสัจธรรมคำสอนของท่านผู้รู้บัณฑิตชน ท่านกล่าวเอาไว้ เพราะฉะนั้นทุกสิ่งทุกอย่างเป๋นสิ่งตี้ทุกคนจ๋ำเป๋นจะต้องนำไปเป๋นข้อพินิจพิจารณา ในก๋านดำเนินชีวิตของเฮาแต่ละคนแต่ละท่านนะ ฉะนั้นเมื่อค่ำยามคืนของวันนี้ก็จะได้อู้ธรรมะเรื่องความเป๋นผู้ ความรู้จักเด็ก รู้จักผู้ใหญ่นะ ความเป๋นคนฮู้จักละอ่อน ฮู้จักผู้ใหญ่ ว่าใผเป๋นใผ ฮู้จักสภาวะฐานะ ว่าเฮาเป๋นละอ่อน เฮาเป๋นผู้ใหญ่ ผู้ใหญ่มีหน้าตี้อะหยัง ละอ่อนมีหน้าตี้จาใด ก็พยายามนำไปเป๋นข้อพิจารณาว่าคุณธรรมตี้มีความสำคัญยิ่งในชีวิตของคนทุกระยะ ประก๋านนึ่งก็คือความรู้จักเด็ก รู้จักผู้ใหญ่ หรือบางทีก็ฮ้องว่าฮู้จักตี้ต่ำตี้สูง ฮู้จักฟ้าสูงแผ่นดินต่ำ ซึ่งความหมาย มีความหมายเถิงฮู้จักสถานภาพตี้เป๋นจริงของตั๋วเก่าและของคนตังหลาย นับเป๋นความเหมาะสมแห่งจิตสำนึกตี้สมบูรณ์ในเบื้องต้นชีวิตตี้มีค่ายิ่ง อันคนไทย สังคมไทยในอดีตและปัจจุบัน ได้ใจ๊ความฮู้นี้เป๋นตางดำเนินชีวิต ประสบความสำเร็จมามากมาย ทั้งในก๋านสร้างตั๋ว สร้างต๋น พัฒนาต๋น เพื่อความเจริญและความปลอดภัย อาตมาภาพจึงมีความหันว่า ความเป๋นผู้รู้จักเด็กรู้จักผู้ใหญ่นี้ ควรจักเป๋นหลักวัฒนธรรมไทย เพราะคุณลักษณะของไทยนี้ภาคภูมิใจ๋ประก๋านนึ่ง คือความสุภาพอ่อนโยน และความกตัญญูกตเวที ต่างชาติยกย่องเชิดชูกั๋นทั่วไป ก็มาจากความเป๋นผู้รู้จักเด็กรู้จักผู้ใหญ่นี่เอง ไทยได้คุณธรรมอันนี้มาจากพระพุทธศาสนา พระพุทธเจ้าบรมครูของหมู่เฮา ได้ทรงก๋ำหนดไว้หื้อพระภิกษุสงฆ์ดำรงต๋นอยู่ในด้วยความเป๋นเด็ก เป๋นผู้ใหญ่ต๋ามสถานะตี้เป๋นจริง คือต๋ามอันดับแห่งความเป๋นพระภิกษุของแต่ละรูป เพื่อรวมกั๋นเป๋นสังฆกรรมและยั่งยืนด้วยดีมาเมิน สมัยก่อนพระภิกษุสงฆ์ยึดมั่นอยู่ในคุณธรรมนี้ จึงมีความสงบเรียบร้อย และความสามัคคีปรองดองกั๋นดี เป๋นตี้น่าศรัทธาเลื่อมใส เป๋นแบบอย่างของคนและสังคมทั่วไป สังคมตี้ประกอบด้วยคนตี้รู้จักเด็กรู้จักผู้ใหญ่ ย่อมเป๋นสังคมตี้สงบ มีความเข้มแข็ง และมั่นคงอุดมการณ์ของตั๋ว คนตี้ฮู้จักละอ่อน ฮู้จักผู้ใหญ่ เป๋นคนมีจิตใจ๋บริสุทธิ์ ต๋ามสถานตี้เป๋นจริง ย่อมมีความสามารถในก๋านปฏิบัติต๋น ปฏิบัติก๋านงานและหน้าตี้ หื้อเหมาะสมกับความพอเหมาะ และความถูกต้อง ได้เป๋นคนมีโอกาสในชีวิตทุกด้าน คือ นึ่ง จะอยู่ตี้ไหนก็สบาย สอง จะไปตี้ไหนก็สะดวก สาม จะทำอะหยังก็สำเร็จนะ ความเป๋นผู้ฮู้จักเด็กฮู้จักผู้ใหญ่นี่นะ จะอยู่ตี้ไหนก็สบาย จะไปไหนก็สะดวก จะทำอะหยังก็สำเร็จ เพราะอะหยัง เพราะนึ่ง เป๋นตี้เมตต๋าปราณีของผู้ใหญ่ สอง เป๋นผู้ตี้รักใคร่ของญาติมิตร สาม เป๋นตี้เคารพนับถือของผู้น้อย เป๋นคนสำคัญในทุกกาลเทศะ เพราะสามารถยึดเหนี่ยวจิตใจ๋คนตังหลายสำเร็จ เป๋นคนบ่มีปัญหา และสามารถตี้จะแก้ปัญหาตี้มีอยู่แล้วได้ เป๋นคนตี้มีความพร้อมในสังคมทั่วไป เพราะสังคมย่อมประกอบด้วยคนตี้มีฐานะบ่เต้ากั๋น คนตี้มีฐานะเต้ากั๋นรวมกั๋นยาก รวมกั๋นบ่ติด ฐานะของคนตี้สำคัญในสังคมก็คือ นึ่ง เด็กหรือผู้น้อย สอง ผู้ใหญ่ สังคมย่อมมีลักษณะเหมือนนาฬิกาแบบเก่า คือนาฬิกาตี้มีตั๋วจักรเป๋นก๋ำลังเดิน นาฬิกาแบบนั้นมีจักรหลายตั๋ว และจักรทุกตั๋วมีขนาดบ่เต้ากั๋น มันจึงเดินได้ ถ้าจักรทุกตั๋วเต้ากั๋น มันจะเดินบ่ได้แน่ จะบ่ได้เดินแน่ เพราะมันมีก๋ำลังเต้ากั๋น มีตั๋วไหนเถิงตั๋วไหน ดันตั๋วไหน ลากตั๋วไหนได้ ความบ่เต้ากั๋นของตั๋วจักรตังหลาย ทำหื้อนาฬิกาเดินได้ฉันใด ความบ่เต้ากั๋นของคนตังหลายในสังคม ก็จะทำหื้อสังคมมีสภาพสังคมได้ฉะนั้น วัดนึ่งวัดนึ่ง แม้จะมีตุ๊เจ้าพระเณรหลายรูป เป๋น 100 เป๋น 50 เป๋น 30 เป๋น 20 เป๋นห้ารูปเจ็ดรูป ก็มีเจ้าอาวาสรูปเดียว ถ้ามีหลายรูปเมื่อใด วัดนั้นแตกเมื่อนั้น บ้านครอบครัวนะ ย่อมมีป้อบ้านคนเดียว แม่บ้านคนเดียว ถ้ามีหลายคนบ้านนั้นก็แตก หน่วยงานองค์กรทั้งรัฐบาล รัฐวิสาหกิจ เอกชน ก็ย่อมมีหัวหน้าผู้จัดก๋าน รองผู้จัดก๋าน ตลอดจนหัวหน้าฝ่าย หัวหน้าแผนก ฝ่ายบุคคลนะ ฝ่าย เปิ้นฮ้องว่าฝ่ายบัญชีเนาะ อันนี้ก็ถือว่ามีอย่างละคนทั้งนั้นน่ะ นายกรัฐมนตรีก็มีคนเดียว ผู้ว่าก็มีคนเดียว นายอำเภอก็มีคนเดียว เจ้าคณะจังหวัดก็มีรูปเดียว อำเภอ ตำบล เจ้าอาวาสก็มีรูปเดียว นายกเทศมนตรีหรือปลัดเทศบาล ปลัด อปต. ก็มีคนเดียว ประธาน อสม. ก็มีคนเดียว บ้านเดียวก็มีคนเดียว ประธานผู้สูงอายุก็มีคนเดียว อันเนี้ยล้วนแล้วแต่มีนึ่งทั้งนั้นน่ะ ญาติโยม บ้านนึ่งบ้านนึ่งแม้จะมีหลายคน ก็มีป้อเพียงคนเดียว ถ้ามีป้อหลายคนก็วุ่นวาย มีแม่บ้านหลายคนก็บ้านแตก ละอ่อนตี้ฮู้ตั๋วว่าเป๋นละอ่อนย่อมอยู่กับผู้ใหญ่สบายสบาย เพราะผู้ใหญ่รักใคร่สงสาร ผู้ใหญ่ตี้ฮู้ตั๋วว่าเป๋นผู้ใหญ่ก็อยู่กับละอ่อนได้สบาย เพราะละอ่อนเคารพเชื่อฟัง ละอ่อนตี้เป๋นเด็กย่อมเป๋นเด็กตี้น่าเอ็นดู และเป๋นผู้ใหญ่ตี้เป๋นผู้ใหญ่ย่อมเป๋นตี้น่าเชิดชู เปิ้นบอกว่าเด็กตั๋วเล็กๆ โกหกน่ารัก ผู้ใหญ่โตแล้วมาก โกหกนั้นหน้าด้านนะ น่ารักคือเด็ก หน้าด้านคือผู้ใหญ่ตี้โกหกตั๋วเองนะ สังคมไทยในปัจจุบันเนี้ยมีปัญหา บ่ว่าบ้าน บ่ว่าวัด ก็เพราะว่าขาดความฮู้จักละอ่อน ฮู้จักผู้ใหญ่เป๋นเรื่องสำคัญ วัดบางวัดเจ้าอาวาสเปิ้นอยู่ ลูกวัดทำเหียเอง บางกิจกรรม บางงานเจ้าอาวาสเปิ้นทำ ก็ควรจะหื้อความเคารพนับถือเจ้าอาวาส แม้บางทีบางครั้งเปิ้นบ่ได้ฮับมอบหมาย ก็น่าจะปรึกษาถามกั๋นเป๋นคณะเนาะ อย่างตี้วัดจ๊างก๊ำนี่ก็เหมือนกั๋น ญาติโยมบางคนมาบ่เจอเจ้าอาวาส ก็เจอลูกวัด บางทีบางครั้งก็ฝากอันนั้นไว้หื้อ ฝากอันนี้ไว้หื้อ เปิ้นก็โทรศัพท์มาเช็ค ถามไปถามมา เหนือเหนือใต้ใต้ ใก้ใก้ไก๋ไก๋ ถามหัวบ่ได้หาง ถามหางบ่ได้หัวนะ เพราะฉะนั้นเรื่องเหล่านี้เป๋นเรื่องความบกพร่องเฉพาะบุคคลนะ เฮาก็สอนดีแต๊เน่อนะ เจื้อบ่ขึ้นซั้ง มันตึงเป๋นเยียะๆ นะ เจื้อบ่ขึ้นซั้ง พ่องอะหยังพ่อง สัพพะ เปิ้นฮ้องว่า ลูกศิษย์โชว์วัด ลูกสัตว์โชว์เจ้าของ ลูกน้องโชว์เจ้านาย ลูกแม่ญิงป้อจายโชว์ป้อโชว์แม่นะ ลูกศิษย์โชว์วัด ลูกสัตว์โชว์เจ้าของ ลูกน้องโชว์เจ้านาย ลูกหญิงลูกชายโชว์ป้อโชว์แม่ จริงไหม ท่านผู้ฟัง เอาไปกึ๊ดเน่อ เป๋นก๋านบ้าน เป๋นก๋านวัด ฉะนั้นก๋านแก้ปัญหาสังคมจะสำเร็จก็หันจะต้องเริ่มตี้จุดเด็กจุดผู้ใหญ่ โดยตี้ใผเป๋นละอ่อนก็ยอมฮับว่าเป๋นละอ่อนเหียพ่อง ใผตี้เป๋นผู้ใหญ่ก็ยอมฮับว่าเป๋นผู้ใหญ่เหียพ่อง ถอยหลังเข้าคองกั๋นเหียน้อยนะ มีตางตี้จะราบรื่นได้ นึกเสมอเถิงชีวิตสังคมแบบเก่าๆ ดูพ่อง จะพบตางสำเร็จแน่ บ่ใจ้ว่าใหญ่เพราะกิ๋นข้าว เฒ่าเพราะอยู่เมินนะ สิ่งตี้จะโน้มน้าวเข้าสู่ความฮู้จักละอ่อน ฮู้จักผู้ใหญ่ ได้ประก๋านนึ่งก็คือความเจื้อในเรื่องประสบก๋ารณ์ และประสบก๋ารณ์ว่าเป๋นเรื่องจริง คือเจื้อว่าประสบก๋ารณ์ ป ประสบการณ์ก็มีคุณค่าต่อชีวิตแน่ เพราะอะหยัง ถ้าบ่เช่นนั้น พระพุทธเจ้าจะบ่ทรงยกย่องพระอัญญาโกณฑัญญะว่าเป๋นเอตทัคคะในตางรัตตัญญู ทำนองเดียวกั๋น ต้านก็เกยอู้ว่า อาบน้ำฮ้อนมาก่อน ย่อมจะทราบดีว่าน้ำฮ้อนน่ะมีความสำคัญอย่างใด มีคุณค่าหรือมีโต้ษประก๋านใด น้ำฮ้อนถ่าน น้ำฮ้อนหลัว น้ำฮ้อนแก๊ส น้ำฮ้อนจากแสงอาทิตย์นะ มันมีหลายแสงนะญาติโยม หลัว ถ่าน ตลอดจ๋นเสียบกาน้ำฮ้อน หรืออาจจะเป๋นตั้งน้ำก๋างแดดเนาะ อย่างครูบาเจ้าศรีนวล อินทนันโท อดีตเจ้าอาวาส เปิ้นก็อาบน้ำก๋างแดด น้ำสุกนี่แหละ 2 คุ เบอร์ 16 อะนะ ได้ตาคือเปิ้นอาบ เปิ้นก็อาบ เถิงเวลาเปิ้นก็สรงน้ำนะ อันนี้เป๋นเรื่องตี้นำมาเสนอหื้อญาติโยมฟัง เพราะฉะนั้นพระพุทธเจ้าบ่ทรงยกย่อง ยศอัญญะว่าเป๋นเอตทัคคะในตางรัตตัญญู ทำนองเดียวกั๋นนะ อาบน้ำฮ้อนอย่างว่านั่นนะ แถมประก๋านนึ่ง ความฮู้จักละอ่อน ฮู้จักผู้ใหญ่เนี่ย ยังสามารถจ้วยก๋านปกครองหื้อเกิดความราบรื่นได้ เมื่อผู้ใดผู้ใต้ปกครอง หรือใต้บังคับบัญชากระทำสิ่งที่บ่เหมาะสม หรือมีความบกพร่องผิดพลาดจากประก๋านใดจ๋นเกิดความเสียหายขึ้น ถ้าผู้ปกครอง ผู้บังคับบัญชาจะคิดว่าเขายังเป๋นละอ่อน เขาคงบ่มีความคิดกว้างขวางลึกซึ้งรอบคอบเหมือนเฮา ซึ่งเป๋นผู้ใหญ่กว่า ก็จะสามารถคลี่คลายความบ่เปิงปอใจ๋ของต๋นลงได้ พอจะพบทางความราบรื่นต่อไป หรือแม้ผู้น้อยจะจงใจ๋กระทำผิดพลาดเช่นนั้น ถ้าจะกึ๊ดเถิงเรื่องอำนาจจิตของผู้น้อย หรือกึ๊ดว่าถ้าทำผิด คนทำผิดเหมือนคนเดินทางผิด ควรได้รับความสงสารหันใจ๋ ก็จะพบทางแห่งความราบรื่นได้เช่นเดียวกั๋น ในทำนองเดียวกั๋น ถ้าผู้ใหญ่จะทำอะหยังตี้ผู้น้อยเข้าใจ๋ว่าบ่เหมาะสม ผู้น้อยคิดว่าท่านเป๋นผู้ใหญ่ อาจจะมีเหตุผลที่สมควรทำเช่นนั้น ก็เป๋นได้ ก็คงจะมีทางนำไปสู่ความราบรื่นได้ เพราะทั้งผู้ใหญ่ ทั้งผู้น้อย ทั้งผู้ใหญ่ ถ้ายอมรับในความเป๋นผู้น้อย ผู้ใหญ่ของต๋น และของฝ่ายนึ่งเมื่อใด ความคลี่คลายในทางร้ายก็จะเกิดขึ้น นำไปสู่ความหื้ออภัยระหว่างกั๋น ถ้าบ่เช่นนั้นก็จะมีแต่ความขัดแย้ง แตกแยก ความรุนแรงต่อกั๋นโดยลำดับ บ่ฮู้จักสิ้นสุดนะ บ่ฮู้จักสิ้นสุด อย่างใดก็ดี ความฮู้จักละอ่อน ฮู้จักผู้ใหญ่เนี่ย จะเกิดขึ้นได้ด้วยก๋านนำของผู้ใหญ่ที่มีลักษณะเป๋นใหญ่ ก็คือผู้ใหญ่ที่เห็นใจ๋ผู้น้อย หรือเห็นใจ๋เด็ก ผู้ใหญ่ที่ยอมเสียเปรียบเด็ก ผู้ใหญ่ที่ไม่มัวเมาในลาภยศ ไม่บ้าอำนาจบาตรใหญ่ ผู้ใหญ่ที่ยอมรับว่าต๋นคนเดียวทำอะหยังบ่ได้ ต๋นจะทำอะหยังในเมื่อละอ่อนตังหลายหื้อความร่วมมือ ผู้ใหญ่ที่เป๋นผู้ใหญ่เป๋นพิษเป๋นภัยต่อสังคม คือผู้ใหญ่ที่มีลักษณะตรงกั๋นข้ามจากตี้กล่าวมา บ่สามารถจะทำหื้อเกิดความฮู้จักเด็ก ฮู้จักผู้ใหญ่ มีแต่จะสร้างความวุ่นวายหื้อเกิดยิ่งขึ้นโดยลำดับ ท่านผู้ฟังตังหลาย ความฮู้จักละอ่อน ฮู้จักผู้ใหญ่ เป๋นนโยบายหลักของพระพุทธศาสนา ซึ่งเป๋นศาสนาของคนและสังคม เป๋นเอกลักษณ์ตี้มีคุณค่าของไทย ท่านผู้นำพุทธศาสนาก็ดี ท่านผู้นำชาติไทย สังคมไทยก็ดี โปรดระลึกนึกถึงก๋านฟื้นฟูและก๋านฮักษาเรื่องความฮู้จักเด็ก ฮู้จักผู้ใหญ่ โดยเป๋นก๋านดำรงพระพุทธศาสนา และสังคมไทยตี้มีความประก๋านสำคัญนึ่งก็แน่นอนตี้สุด เฮาได้ออกมาสู่ท้องทะเลใหญ่ มีอะหยังเป๋นตี้หลบคลื่นลมได้ ก็โปรดถอยหลังเข้าคลอง พ่องอาจจะอยู่รอดต่อไปได้ ตมาภาพเจื้อมั่นว่ายังมีความฮู้จักละอ่อน ฮู้จักผู้ใหญ่ อยู่ครบได้ตราบใด สังคมไทยก็คงจะอยู่อย่างมีความหมายอยู่ตราบนั้นเป๋นต้น เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋าเป๋นส่วนนึ่งตี้นำเอาสิ่งต่างๆ มาอู้มาจ๋าอธิบายหื้อญาติโยมได้ฟัง ฟังแล้วอย่าฟังดาย นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ ในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับ 84,000 พระธรรมขันธ์ เฮาต้านตังหลายก็จะได้มีก๋ำลังใจ๋ในก๋านดำเนินชีวิต เปิ้นบอกเอาไว้ว่า โลกมนุษย์ประดุจจะดั่งทะเลกว้าง สิ่งกีดขวางอุปสรรคมากเหลือหลาย มีคลื่นลมคือปัญหานั้นมากมาย ทั้งน้อยใหญ่สับเปลี่ยนหมุนเวียนไป ชีวิตในโลกกว้างของเหล่าสัตว์ ต่างเร่งรัดประกอบกิจตามวิสัย ต่างขวนขวายเลี้ยงชีพตนอยู่เรื่อยไป เพราะถูกไฟสามกอง เพราะถูกไฟสามกองใหญ่ไล่เผาลน ต้องหมุนคว้างตามกระแสของกิเลส เนื่องจากเหตุอวิชชาพาสับสน ไม่เข้าใจในชีวิตต้องเวียนวน จึงต้องทนทุกข์ระทมข่มขืนใจ เปรียบเหมือนเรือในสายธารลำน้อยใหญ่ ถูกซัดไปด้วยแรงคลื่นสุดฝืนได้ เพราะแรงลมพัดกระหน่ำอยู่ร่ำไป ทนไม่ไหว บางลำล่มจมวาริน จระเข้ฝูงปลาร้ายทั้งเล็กใหญ่ ที่แหวกว่ายในสายธารกระแสศีล เปรียบกิเลสเหล่าตัณหาตัวราคิน เที่ยวจับกินคนโง่เขลาเบาปัญญา เหล่ามนุษย์ทุกชีวิตในโลกกว้าง ควรตักตวงสร้างกรรมดีกันเถิดหนา ตั้งสติควบคุมใจใช้ปัญญา แก้ปัญหาเอาตั๋วรอดปลอดจากภัย ชีวิตนั้นเปรียบเหมือนเรือเมื่อลอยล่อง หางเสือต้องถือให้มั่นมิหวั่นไหว เมื่อลมจัดพัดกระหน่ำโปรดจำไว้ ว่าโพยภัยทุกข์มหันต์นั้นธรรมดา ญาติโยมท่านผู้ฟังทุกท่าน ได้ยินได้ฟังน้ำธรรมคำสอนในทางพระพุทธศาสนา มอบเป๋นปฏิภรณ์กับบรรดาสาธุชนคนดี นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ ถือว่าเฮาต้านตังหลายได้นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ในก๋านดำเนินชีวิต หื้อเฮาต้านตังหลายต่อสู้อุปสรรคขวากหนามโดยประก๋านทั้งปวง 84,000 พระธรรมขันธ์ เฮาต้านตังหลายก็พยายามนำไปเป๋นข้อเตือนจิตสะกิดใจ๋อยู่เป๋นประจ๋ำ ร่างก๋าย จิตใจ๋ ก๋าย วาจ๋า ใจ๋ ในก๋านดำเนินชีวิตของเฮาก็พยายามต่อสู้อุปสรรคขวากหนามไปต๋ามลำดับ วิถีชีวิตเฮาก็จะยั่งยืน ก้าวไปสู่จุดประสงค์และเป้าหมายเหมือนกั๋นทุกคนทุกท่าน เปิ้นบอกว่าหากตั๋วเฮาเปรียบเหมือนนก ปีกตังสองของนกเปรียบเหมือนปัญญา เป๋นเครื่องคอยกั้นหรือหลบหลีกและป้องกั๋นแก้ไขปัญหาต่างๆ ตี้เข้ามาเกี่ยวข้อง หรือหลบหลีกและปกป้องแก้ไขปัญหาต่างๆ ตี้เข้ามาเกี่ยวข้อง โดยมีสติซึ่งเปรียบเหมือนหางของนก ซึ่งคอยประคองหรือยั้งคิดบ่หื้อผลีผลามในก๋านแก้ปัญหา ผู้มีปัญญาเฉลียวฉลาดจะถือว่ามรสุมชีวิต หรือปัญหาต่างๆ ตี้ประดังประเดเข้ามา เป๋นสิ่งตี้ท้าทายทดสอบประลองปัญญา บ่ควรถือว่าปัญหาและอุปสรรคต่างๆ ตี้เข้ามาเกี่ยวข้องเป๋นสิ่งเลวร้าย แต่หื้อถือว่าเป๋นเครื่องท้าทายต่อก๋านใจ๊สติปัญญา หากชีวิตปราศจากปัญหาและอุปสรรคต่างๆ ชีวิตจะบ่เข้มแข็งเลย ชีวิตบ่สมบูรณ์เลย ก๋านรกสรรพสิ่งต่างๆ ในโลกนี้ยังมีคุณค่าสำหรับโลก สำหรับโลก หากมนุษย์ทำตั๋วเป๋นคนรกโลก จะเป๋นคนหมดค่า สรรพสิ่งต่างๆ ทั้งตี้มีชีวิตและบ่มีชีวิตตี้ปรากฏอยู่ในโลกนี้ ล้วนแต่มีคุณค่า มีราคาอยู่ในตั๋วของเฮา แต่มนุษย์เฮาเกิดมาบ่มีค่า บ่มีราคาอยู่ในตั๋วเฮาเลย ก๋านทำความดีมีศีลธรรมประจ๋ำใจ๋เท่านั้นน่ะ จะทำหื้อเฮาต้านตังหลายเป๋นมนุษย์ตี้สมคุณสมค่า ตี้เฮาได้เกิดมาเป๋นจาวพุทธ มาพบพระพุทธศาสนา รายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันนี้ มอบเป๋นปฏิภรณ์กับทุกคนทุกท่านตี้ได้ยินได้ฟัง ก็ได้นำเดินชีวิตของเฮาเป๋นลำดับ เพราะฉะนั้น สิ่งต่างๆ เหล่านี้เป๋นสัจธรรมตี้ทุกคนจ๋ำเป๋นจะต้องสร้างเสริมเพิ่มเติมหื้อมันมีในตั๋วในต๋นเฮาทุกคนทุกท่าน วันพระวันนึ่งวันนึ่ง โอกาสวันสำคัญสำคัญ วันสำคัญก็ดี วันพระก็ดี พยายามสำรวจสำริดพิจารณาต๋นตั๋วเฮาว่า วันคืนล่วงไปล่วงไป บัดนี้เฮาทำอะหยังอยู่ ทำสิ่งดีก็ว่าทำสิ่งบ่ดี ถ้าทำสิ่งตี้ดี เฮาก็ถือว่าเฮานั้นน่ะได้สร้างสมบารมีเอาไว้ เป๋นอาหาร เป๋นอาหารใจ๋ อาหารก๋าย อยู่ทุกคนทุกท่านเนาะ แต่ถ้าเฮาบ่ฮู้ว่า เออ เป๋นจาใด ไปจาใด มาจาใด แสดงว่าเฮาป่อยเวลาว่างล่วงล้นไปบ่ดาย เพราะฉะนั้นเปิ้นจึงบอกเอาไว้ว่า สัตว์ในโลก๋าเกิดมาบ่แคล้ว สังขารแก่แล้วมันตึงบ่ไหว เปลี่ยนไปเตื้อนิด จีวิตจิตใจ๋ เนื้อตั๋วคิงใบ ผ่อในเหี่ยวด้าน จักเยียะก๋านหยัง ก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดหัวฟางต๋า สมองสั่งจ๊า สันเตื้อเหมือนบ้าปาลา เอาของไว้ปุ้นจ๋นเตียวเซาะหา ว่าเมื่อตะวาเอามาไว้นี่ หนุ่มมนุษย์คนเฮาเป๋นเอาอย่างอี้ ชรามีมาจวบปบ 40 ลืมหน้า 50 ค่อยคบ ทบบวกเข้าหลงลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน มานึ่งนึ่งนังเป๋นไปอย่างอี้ อนิจจกรรมนำมาก่อนกี้ มันหากติดมาบีบคั้น อันว่าสังขารธรรมชาตินั้น มีในตั๋วหั้นเนินนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุงไจบนก๊างเจือกห้อย ถูกแดดถูกฝนลมปั๊ดเตื้อน้อย ปุ๊ดหล่นลงดินย่อยยับ หนุ่มแก่ตังหลาย ภัยเปียธิพับ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจักเยียวยาแลไท้ ปางเมื่อเป๋นคนทำบุญเอาไว้ ก็เปื้อจะได้ผลดี หื้อจิตใจ๋นั้นสดใสผ่องสี ทำแต่ความดีละชั่วหื้อได้ ชั่วและดีหื้อเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ห่าง เถิงตั๋วเฮาต๋ายมาลายม้วยม้าง ยังมีสิ่งอั้นความดี เหลือฝากเอาไว้ในโลกโลกีย์ ว่าเฮายังมีดีไว้อวดอ้าง จะไปสวรรค์ก็ควรสรรสร้าง หนตางไปบนจั๊นฟ้า ฟั่งทำความดีอย่ารีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊หนา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศลอย่ารอหื้อเฒ่า หนุ่มสาวคิงเราได้พร้อม ขอโต้ษเอาอาไหว้สานอบน้อม ขอป๋งเข้าก้อมซอใย ตี้อู้เอาไว้หล่อนบ่ถูกใจ๋ ก็ขออภัย หอมยับเสียเต้าอี้ก่อนแลนายเหย รายการเสียงธรรมก่อนหลับต๋ามาเถิงช่วงสุดท้าย ก่อนนำรายการจากท่านไปในเจ๊าของ ในเมื่อค่ำยามคืนของวันจันทร์ตี้ 16 นี้ ก็ขอบอกเอิ้นเจริญพรประชาสัมพันธ์ว่า วัดจ๊างก๊ำเจิญร่วมทำบุญเป๋นเจ้าภาพก๋องกฐิน สมทบทุนในก๋านบูรณะกุฏิสงฆ์โฮงนอน ซึ่งยังขาดจตุปัจจัยในก๋านต่อเติมหน้าวางหรือหน้าเติ๋น หน้าของกุฏิหลังใหม่ ซึ่งปัจจัยของวัดก็หมดพอดี ร่วม 800,000 จะจ่ายหมดก็ดูกระไร ก็เลยเอาไว้เป๋นก้านุ่งก้าน้ำก้าไฟ สัก 3-4 หมื่นเนาะ จะครบ 800,000 ก็ได้เบิกมาจ่ายหั้นจ่ายนี่นะ เดี๋ยวนี้ก็รอเปิ้นมาติดมุ้งลวด มุ้งลวดก็ 30,000 กว่าบาท ได้ว่าจ้างกั๋นไปแล้ว ต๋อนหน้ามุกหน้าวางเติ๋นนะ ตี้หน้ากุฏินี่ก็จะใจ๊ทุนทรัพย์ร่วม 300,000 กว่าบาท เพราะว่าเป๋นก๋านก้าจ้าง เป๋นก๋านซื้อวัสดุอุปกรณ์กระเบื้องนะ เลาะซีแพ็ค กระเบื้องซีแพ็ค ทั้งนี้ทั้งนั้นก็อาศัยสายทานศรัทธาจากญาติโยมในทิศทั้งสี่ ใค่เป๋นเจ้าภาพส่วนใดส่วนนึ่ง ก็จะเป๋นเจ้าภาพป้านลมหรือใบระกา จ๋ำนวน 25 ตั๋ว นี่บ่าเดี่ยวนี้ก็เหลือแถม 17 ตั๋ว 16 ตั๋วเนาะ 16 ตั๋ว ตั๋วละ 4,500 บาท นาคตันหรือคันทวยก็ 28 ตั๋ว เหลือแถม 16 ตั๋ว ตั๋วละ 3,500 บาท กระดิ่งหรือเด็งนะ จะได้เอาแขวนรอบกุฏิหลังใหม่ 129 แก่น แก่นละ 499 บาทเนาะ อันนี้ก็แล้วแต่ศรัทธานาบุญเนาะ บ่เต้าแต่นั้น อาจจะร่วมทำบุญเป๋นเจ้าภาพ เป๋นก๋องก็ก๋องละ 99 บาท 2,564 ก๋องเนาะ ก๋องละ 99 บาท มีโอกาสก็กิ๋นก็ตานกั๋นได้ ตี้จะสามารถร่วมทำบุญกั๋นได้ บ่เต้าแต่นั้น รายก๋านเจิญร่วมทำบุญเป๋นเจ้าภาพสร้างพระเจ้า ซึ่งคุณโยมแม่ตี้เจียงใหม่เปิ้นก็ปากัลยาณมิตร เปิ้นมาแจ้งความประสงค์เอาไว้ คุณโยมแม่จันทร์สุดา ขันติธารางกูล จะได้เป๋นต้นเป๋นประธานว่า ดิฉันจะทำ อาจจะเป๋นเปิ้นฮ้องเป๋นประธานหรือเป๋นเก๊าหื้อเนาะ เนี่ย ตะใดนี่บอกว่าได้ถามพระราคา 90,000 กว่าบาท ก็คนละเล็กคนละน้อยเนาะ มีโยมแม่เจียงใหม่กับโยมแม่ละปูนร่วมกั๋น 2,500 บาทเนาะ แล้วก็ยังเหลือแถมหลายปัจจัยสตางค์ หลังกฐินปู้นนะญาติโยม หลังพฤศจิกาแล้วก็คงจะได้จัดหาจัด เพราะว่าจะได้ไปจนกั๋นหลายงานนำไป ก็เลยเกรงใจ๋ญาติโยม มูลค่าเฮาคิดเป๋นตารางนิ้วเนาะ 2,564 ตารางนิ้ว ตารางนิ้วละ 200 นี่ก็บ่นักเกินไปเนาะ ตารางนิ้วละ 200 เนาะ สมมุติบ่ดายเนาะ เพราะฉะนั้น มูลค่าตี๋ว่า 90,000 หรือเป๋นแสนนะ 90,000 เถิงแสน ก็ทั้งนี้ทั้งนั้นก็แล้วแต่บุญบารมีของวัดสำนักสงฆ์ตี้เฮาจะได้ไปกิ๋นไปตานโตยเหมือนกั๋นเนาะ 2,564 ตารางนิ้วเนาะ ตารางนิ้ว 2564 ก็อันนี้ก็แล้วแต่ ถ้าเป๋นตารางนิ้วละ 100 นี่ก็จะโวยหน่อยเนาะ ตารางนิ้วละ 100 ก็ดีเนาะ ก็แล้วแต่โอกาสจังหวะเวลาเนาะ ตารางนิ้ว 2,564 ตารางนิ้ว ก็น่าจะได้อยู่เนาะ แล้วแต่โอกาสจังหวะของใผของมันเนาะ ทั้งนี้ทั้งนั้นก็แล้วแต่บุญวาสนาบารมี แต่เปิ้นว่า เออ โยมยังไงจะเหลือเผื่อเหลือเผื่อขาดยังไง โยมจะเป๋นธุระจัดหาให้ก็แล้วกั๋น โต๊ะหมู่ก็มีโยมป้อตี้เปิ้นอยู่เจียงใหม่ก็ฮับเป๋นเจ้าภาพเหมือนกั๋นเนาะ ร่วมกั๋นกับกัลยาณมิตรของเปิ้นตี้เจียงใหม่เนาะ โยมป้อสมเกียรติ โยมแม่ประสบพร เมฆหิรัญศิริ อันนี้โต๊ะหมู่ก็เกือบ 20,000 เหมือนกั๋นนะ เปิ้นร่วมเป๋นประธาน เป๋นเก๊าเป๋นประธาน หื้อวันนั้นเปิ้นก็มาร่วมทำบุญ เป๋นเจ้าภาพป้านลม ใบระกา นาคตัน กระดิ่งนะ จ๋ำนวนนึ่ง จ๋ำนวนนึ่งเหมือนกั๋นเนาะ อันนี้ถือว่าได้ฮับเมตต๋าจากสาธุชนในทิศตังสี่ ส่วนวัดจ๊างกำนี่ก็จะตอดกฐินวันตี้ 23 ตุลา ผ้าไตรตุ๊เจ้ายังเหลือแถมหกไตรเนาะ ไตรครองมีแล้ว ไตรตุ๊เจ้ายังเหลือแถมหกไตร แปดไตรนี่นะ เหลือหกไตร ไตรละ 1,600 บาท ไตรเณรนี่ก็โยมป้อบุญธรรม โยมแม่รัตนา สังคำฟั่น กับลูกเต้าเหล่าหลานเปิ้นบ้านโป่งหนอง อำเภอเวียงป่าเป้า ร่วมเป๋นเจ้าภาพสองไตร ก็ขออนุโมทนาไว้ ณ ตี้นี้ตวย เจริญปอน เอาผ้าไตรไตรเนาะ เจ้า โมทนา 23 ตุลา เจ้า อนุโมทนาเน้อ เจ้า จื้อมีละ เจ้า โยมนากาแฟ ขายครัว ขายน้ำปุ้น อยู่ศาลปกครองปุ้น เปิ้นฮับเป๋นเจ้าภาพ ก็เหลือแถมห้าไตร ญาติโยม ไตรละ 1,600 บาท อันนี้ไตรถวายพระเจ้าพระสงฆ์ตี้เป๋นสงฆ์พิธี แม้บ่ได้สตางค์หลายก็ขอได้ผ้าไตร ได้บาตร เครื่องอัฐบริขารก็ดีละญาติโยม เฮาบ่ได้ไปวาดไปหวังอะหยังมาก มันจะเหมือนวันตี้ 1 กับวันตี้ 16 ของเดือนเนาะ อันนี้ทุกคนหวังหมดอะนะ วันตี้ 1 กับวันตี้ 16 ของเดือน วันนี้บางคนก็เมื่อเจ๊าแยง เมื่อแลงยีเนาะ ใผมีโจคมีลาภ ก็ขออนุโมทนาเนาะ ความจริงก็ พ.ศ. เกิดอาตมาแล้ว เฮาก็บ่คิดบ่ฝันเนาะ เกยซื้อเหมือนกั๋นเนาะ เกยเสี่ยงเหมือนกั๋น เพราะว่าเฮาต้องก๋านความ